내 성에 있는 거대한 나 사랑한 거라 나 사랑해 영혼아 나 사랑해 영혼아 내 성에 있는 거대한 나 사랑한 거라 기도하라 내 영혼아 기도하라 내 영혼아 내 성에 있는 거대한 나 사랑해 영혼아 사랑해 영혼아 사랑해 영혼아 나를 찾는 소망 목적듯이 저렴한 내 사랑해 주님의 갈 길이 또하니 내 모든 삶의 기쁨 늘 충만하네 다 함께 사도신경으로 우리의 신랑을 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동경녀 마리아에게 나시고 본듀오 빌라도에게 혼난바드사 십자가에 목박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘의 어루사 전등하신 하나님 우편에 앉아 계시다가 절의로서 산자와 죽은 자를 심판하라 오십니다. 성령을 믿사오며 거룩한 공예와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘 아멘